আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সর্বপ্রথম আমি আপনারারে জানাই রমজান মোবারক। আমি আইছি আলহামদুলিল্লাহ আপনারার লগে আজকে নয়া ভিডিও লইয়া। আমি আইছি আজকে জুম্মার নামাজ পড়তাম শেখ জায়েদ মসজিদো। আমি আছি আপনারার লগে মোহাম্মদ ফয়েজ আহমদ, সিলেট টু লন্ডনের একজন অ্যাডমিন। আপনারারে ইনশাআল্লাহ শেখ জায়েদ মসজিদ আমি আজকে দেখাইতাম করি আইছি। ইনশাআল্লাহ আপনারার অবশ্যই ভালা লাগবো। আপনারার ভিডিও আমরা এর লাগি কররাম যে আপনারার ভালা লাগতো, আপনারা এনজয় করতা। দেউক্কা শেখ জায়েদ মসজিদ। আমি আছি বর্তমানে জুম্মার নামাজ পড়তাম আইছি। আজকে অইলো গিয়া ফার্স্ট জুম্মা রমজানর। আপনারা দেখউক্কা, ইনশাআল্লাহ আপনারার ভালা লাগবো। আর বেশ করি লাইক দেউক্কা আর শেয়ার করউক্কা ইনশাআল্লাহ। আর দেখউক্কা কত সুন্দর, মানে মসজিদ, অনেক সুন্দর মসজিদ, অনেক লম্বা মসজিদ। আপনারা দেখতা পাররা, বুঝছইন নি? অনেক মানুষও আইছইন এখানো নামাজ পড়তা আজকে, বুঝছইন নি? সো আপনারার ভালা লাগবো অবশ্যই। আমি আইছি আপনারার উদ্দেশ্যে, আপনারারে দেখাইতাম। আর ইনশাআল্লাহ আপনারা শেয়ার করবা ভিডিও আমার, আর সকলরে দেখাইবার সুযোগ করি দিবা। ইনশাআল্লাহ আপনারার ভালা লাগবো। দেখউক্কা, আমি দেখাইয়ার আপনারারে অনেক সুন্দর সুন্দর জাগা এখানো। অনেক সুন্দর সুন্দর জাগা আপনারা দেখতা পাররা, আপনারার ভালা লাগবো অবশ্যই। অনেক নাইস জাগা। এই মসজিদ সকল আয়, আজকে অনেক মানুষ আইবা ইনশাআল্লাহ, আপনারারে দেখাইমু, সবগুলা দেখাইমু ইনশাআল্লাহ। শেখ জায়েদ মসজিদ আপনারা দেখউক্কা, আবু ধাবি পড়ছে, একটা সব বড় মসজিদ আবু ধাবির ভিতরে। আপনারারে লইয়া যাইমু এখনকু, মসজিদর গেলামকা, ইনশাআল্লাহ আপনারা দেখবা। আর আপনারা কে কিলা আছইন আমরারে জানাইবা, আর আমরার লাইভও জানাইবা। আর আমরা তো সবসময় লাইভও আই ইনশাআল্লাহ। আমিও রাত্রে তারাবির নামাজ পড়ে I লাইভও, আপনারা অবশ্যই থাকইন আমার লগে। সো কে কিলা আছইন, রমজান কিলা যার জানাইবা। আর ইনশাআল্লাহ আপনারা দেখউক্কা, দেখউক্কা, সকাল আইরা নামাজও। আগে দেখাইছলাম বারার সাইড, বাদে দেখাইছলাম যে আপনারারে রাস্তা, যে মসজিদর রাস্তা, যে মসজিদো আইয়া ঢুকইন, চতুর্গালাত দুয়ার আছে, ওলা মানে ও রাস্তা মুখা ঘুরাইয়া গেছে রাস্তাটা। আমি এক রাস্তাত আছলাম, কিন্তু রাস্তাটা সেম সেম রাস্তা, কোনো ডিফারেন্স নাই, same design, same হকলতা। তখন ওলা ঘুরাইয়া সারা প্রচুর দিকে অনেক লম্বা রাস্তা, এর লাগি আমি ইবায় গেছি না। আপনারারে একটা রাস্তা দেখাইলিলে তো আপনারা বুঝতা পাররা কত লম্বা রাস্তা। সো আমি আপনারারে এখনকু আমি চতুর্দিকে যে মসজিদর যে নমুনা, ওটা আমি আপনারারে দেখাইরাম, বুঝছইন নি? ও দেখউক্কা, চতুর্দিকে আপনারা দেখতা পাররা যে রাস্তাটা ও যে দেখরা নি আপনারা, ও দেখউক্কা সাইডে দিয়া দেখা যার রাস্তাটা ঘুরি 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 দেখউক্কা গেছে, একদম গেছে, ও ওদিকে যাইয়া গেছে। ওদিকে যাওয়ার পরে ও দেখ, ওরকম ঘুরি ঘুরি গেছে গিয়া, মানে ও যে মেইন দরজা অইলো গিয়া ওটা, ওই যে কতটা দেখরা, বুম্বা দেখরা, ও বুম্বা অইলো গিয়া মেইন দরজা, বুঝছইন নি? তো সকল চাইরো মুখা আয় আর কি ঘুরাইয়া, ভিজিট অকল আইন, আইয়া দেখা, আইন এখানো এনজয় করইন। আপনারা অবশ্যই দেখতা পাররা, দেখাইয়ার আপনারারে। সকলউ আইন অনো ভিজিট করইন আইয়া মসজিদো, ইংলিশ সহ লাগাইয়া, হিন্দি, পাকিস্তান, বাংলাদেশ, সবউ আইন ওখানো ভিজিট করতা এই জাগার মাঝে, বুঝছইন নি? তো আপনারা অবশ্যই বুঝতা পাররা কত বড় মসজিদ আর কত বড় একটা ঘুরানি দেখউক্কা, ঠিক আছে না নি? কত সুন্দর মসজিদ আনি কউক্কা চাইন, আপনারারে দেখাইরাম যেন, আপনারার লাগি আইছি ইনশাআল্লাহ, আপনারা দেখউক্কা, বুঝছইন নি? যেহেতু আপনারা অনেকে দেখরা না বিদেশ বাড়ি, মানে মিডল ইস্টর মাঝে আমরা যে ও যেন দুবাইর মাটিত আছি, আবু ধাবির মাটিত আছি, কেউ দেখবার চান্সও মিলের না, এই মসজিদো আইবারও চান্স মিলের না, বুঝছইন নি? তখন আপনারা ইনশাআল্লাহ আমি পদ্ধতি নিলাম যে আপনারারে দেখাইতাম হকলরে, যে মসজিদটা, যে দেখউক্কা কত সুন্দর মসজিদ, আবু ধাবি শেখ জায়েদ মসজিদ। অখন আমরা তো অনেকেই দেখাইরাম, অনেকটা আপনারা দেখছইন শেখ জায়েদ মসজিদ, মানে শুধু পিকচার দেখছইন। আজকে আমি ডাইরেক্ট শেখ জায়েদ মসজিদো আইছি, আওয়ার পরে আপনারারে দেখাইয়ার, আপনারা বেশ বেশ করি শেয়ার করবা ইনশাআল্লাহ। আপনারার মসজিদ ভালা লাগবো, বুঝছইন নি? আর সকলে দোয়া করবা, রমজান মোবারক সকলরে। আর ইনশাআল্লাহ আজকে ফার্স্ট রমজান, ফার্স্ট জুম্মাবার রমজানর, আপনারা তো আর বুঝতা পাররা, দেখউক্কা। আমি আসলে মাঝখানো উবাই, মাঝখানো উবাইলে আপনারা বুঝতা পারবা যে মসজিদ কিলা কিতা। আসসালামু আলাইকুম, আপনারা ভালা আছইন নি? আমি আবার আইছি আপনারার লাস্ট ভিডিওত লইয়া যে আপনারার ভিতর বাজু দেখাইতাম করিয়া, মসজিদর, শেখ জায়েদ মসজিদর ভিতর বাজু দেখাইতাম। আমি আছি আপনারার লগে মোহাম্মদ ফয়েজ আহমদ, সিলেট টু লন্ডন একজন অ্যাডমিন। আপনারা অবশ্যই আমারে দেখছইন। আমি সিলেট টু লন্ডন একজন কর্মকর্তা কাজ করি। তো আপনারারে মসজিদর ভিতরে লইয়া যাইয়ার, আপনারা দেখউক্কা মসজিদর ভিতর, শেখ জায়েদর মসজিদর ভিতর আপনারা দেখউক্কা। আমি আজকে ডাইরেক্ট দেখাইরাম আপনারারে মসজিদর ভিতর। ওই দেখো মসজিদর ভিতর, আপনারা দেখউক্কা, মসজিদর ভিতর দেখউক্কা। ওই লগে মসজিদর ভিতর আপনারা দেখতা পাররা, ও আইছি আমি মসজিদর ভিতরে। ওই লগে মসজিদর ভিতর আপনারা দেখউক্কা, ওই লগে উপর বাজু মসজিদর, আর ওই লগে আস্তে আস্তে, সকলরেও ভালা লাগবো ইনশাআল্লাহ। আপনারা ভিডিওটা শেয়ার করবা, দেখউক্কা কত মানুষ আইরা। আমার উদ্দেশ্য অইলো গিয়া ও মসজিদো আওয়ার। আমি আজকে প্রথম রমজানর দিন, প্রথম, হ্যাঁ, সরি, প্রথম জুম্মার দিন রমজানর। ইনশাআল্লাহ আপনারার ভালা লাগবো, আপনারা দেখিয়া ভালা লাগবো মসজিদটা। সো আমি আইছি আপনারারে দেখাইতাম, দ্বিতীয় উদ্দেশ্য অইলো গিয়া আপনারারে দেখাইতাম, বুঝছইন নি? আপনারা দেখতা মসজিদর ভিতর, শেখ জায়েদ মসজিদ, দেখতা। তো ভালা থাকউক্কা। আমি আপনারারে লইয়া যাইয়ার মসজিদর ভিতরে। দেখউক্কা মসজিদর ভিতরে। মসজিদর ভিতর দেখউক্কা, ইনশাআল্লাহ ভালা লাগবো। দেখউক্কা মসজিদর ভিতর। Too much people. Too much, too much people. Streets. After Salah, after Salah. Only this time. Yeah. Left, left. Left, left. الحمد لله. الحمد لله الذي جعل القرآن هدى وشفاء ونورا وضياء، فيه عبرة لمن تدبر وهداية لمن استبصر. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ونبينا محمدا عبد الله ورسوله، خاتم الأنبياء والمرسلين. فاللهم صل وسلم وبارك على سيدنا ونبينا محمد وعلى آله وصحبه أجمعين، وعلى من تبعهم بإحسان إلى يوم الدين. أما بعد، فأوصيكم عباد الله ونفسي بتقوى الله جل وعلا. قال سبحانه وتعالى: আপনারা খুতবা হুনউক্কা আবু ধাবি শেখ জায়েদ মসজিদর। أنزلنا إليكم كتابا فيه ذكركم أفلا تعقلون. قال ابن عباس رضي الله تعالى عنهما: فيه ذكركم، أي فيه شرفكم. وها نحن في رمضان، شهر القرآن، حيث أنزله الله سبحانه وتعالى في هذا الشهر من اللوح المحفوظ إلى السماء الدنيا. قال الله عز وجل: إنا أنزلناه في ليلة শেখ জায়েদ মসজিদ আপনারা ডাইরেক্ট দেখউক্কা, বুঝছইন নি? অইলো গিয়া মেইন যে শেখ জায়েদ মসজিদর মেইন যে তোমার রাস্তা, ভিতরের যে মেইন রাস্তা, অউ রাস্তা আপনারারে দেখাইয়ার। অবশ্যই ভালা লাগবো আপনারা। আপনারা দেখউক্কা সকলে, আর বেশ করি শেয়ার করউক্কা। আমি এখন আপনারারে আপাতত মেইন রাস্তা দেখাইয়ার, বাদে দেখাইমু আপনারারে সব, এই যে মসজিদর যে চাইরো গালা, সবগুলা দেখাইমু ইনশাআল্লাহ, আপনারা লগে থাকউক্কা। আমি গ্লাস লাগাইছি বিকজ বহুত গরম এখানো, আর এর লাগিন আমি গ্লাস লাগাইছি। আপনারা দেখতা পাররা অনেক নাইস একটা জাগা, আপনারারে দেখাইতাম পারাম, আপনারার অবশ্যই ভালা লাগবো। কারণ আজকে আইছি আপনারার উদ্দেশ্যেও আইছি, সকলর উদ্দেশ্যে আইছি। আমি সিলেট লন্ডনের একজন অ্যাডমিন, যেহেতু আমি কাজ করি, তো বিকজ আমি চাই যে আপনারা দেখউক্কা যে আমি যেন নমাজ পড়লাম অনো আইয়া, বা আপনারা কত সুন্দর মসজিদ আমি আইছি, আপনারারে দেখাইবার লাগি আমি আইছি। আপনারা দেখউক্কা আর এনজয় করউক্কা ইনশাআল্লাহ। দেখউক্কা চাই, ঠিক আছে নানি? মসজিদ নাইস আছে নানি? দেখউক্কা, ওয়াটারফল, পানি সবটা আছে। হ্যাঁ, এই দেখউক্কা, ঠিক আছে নি? আপনারারে এখনকু রাস্তা দেখাইলাম, এখনকু আমি চাইরো পাশ দেখাইমু আপনারারে, বুঝছইন? আপনারা লগে থাকউক্কা। ওই দেখউক্কা, এখানোর উপর, ওই যে রাস্তা, রাস্তার উপর গেছে, আপনারা দেখউক্কা, ওই লেগে রাস্তার উপর, ওই যে রাস্তার উপর, বুঝছইন? ওই লগিয়া রাস্তা, ফুল রাস্তা। বুঝছইন নি? মানুষে এখান থেকে শুরু করে মসজিদো যাওয়া, বুঝছইন নি? সো আমি এখনকু যাইমু আপনারারে লইয়া কোন জাগাত, অনেক বিরাট ঘুরাইয়া এই রাস্তাটা, বুঝছইন নি? আপনারা বুঝতা পাররা যে ওই সেম রাস্তা, যেলা এখনকু ডিজাইন আপনারা দেখরা, ওলা। আপনারা দেখতা পাররা সবাই মুসলিম নমাজ, আজকে জুম্মার দিন, রমজানর প্রথম রমজান। বেশ বেশ করি শেয়ার করবা আর লাইক দিবা। আল্লাহ হাফিজ, আসসালামু আলাইকুম। আলহামদুলিল্লাহ, নামাজ শেষ করলাম। দেখউক্কা, সকল বারই যিরা, আপনারারে থুড়া দেখাইলাই আবার। নামাজ শেষর বাজু দেখাইলাই আপনারারে আবার। আপনারা দেখউক্কা, নামাজ যেন শেষ অইছে, কত মানুষ আইছইন। দেখউক্কা, নামাজ শেষ অইছে। আমি আছি আপনারার লগে মোহাম্মদ ফয়েজ আহমদ, সিলেট to London as admin. আপনারারে দেখাইবার চেষ্টা করিয়ার ইনশাআল্লাহ। আপনারা লাইক করউক্কা বেশ বেশ করি। আর দেখউক্কা কত মানুষ আইছইন নামাজো, বুঝছইন নি? অবশ্যই আপনারার ভালা লাগবো, বুঝছইন নি? অবশ্যই আপনারার ভালা লাগবো। আমি আছি, অউ বারইয়া যাইরা গিয়া, বাই দিয়া আমিও যাইরাম গিয়া। আমি আছি আপনারার লগে মোহাম্মদ ফয়েজ আহমদ। ইনশাআল্লাহ আপনারার ভালা লাগবো, সব বেশ বেশ করি শেয়ার করউক্কা। আর রমজান মোবারক সকলরে। তো আজকে প্রথম জুমাবার রমজানর। ওকে, আল্লাহ হাফিজ। ভালা থাকউক্কা, আরো কিছু জিনিস দেখাইমু আপনারারে। দেখবানে ইনশাআল্লাহ, আপনারা সবসময় আমরার লগে থাকবা। ওকে, আল্লাহ হাফিজ, আসসালামু আলাইকুম। ওই দেখউক্কা মসজিদর কিছু এরিয়া, যে চাইরো পাশের মসজিদর কিছু এরিয়া আপনারারে দেখাইলাই। এখন ওই দেখউক্কা পানি আছে, সুন্দর পানি, এখানে পানি আছে। মসজিদর এরিয়া আপনারা দেখতা পাররা, খুব নাইস একটা মসজিদ। আবুধাবির বড় মসজিদ ওইটা, আপনারারে দেখাইরাম। অনেক নাইস মসজিদ একটা। এটা মসজিদর এরিয়া, চতুর্দিকে আপনারা দেখউক্কা। ওই লাগিয়া রাস্তা, যে বারইবার রাস্তা, আপনারা দেখরা মানুষ যাইরাগি, সকল যাইরাগি, বারইবার রাস্তা। ওই লাগিয়া এরিয়া আপনারা দেখতা পাররা, সারা এরিয়া। ও সারা বারইরা মানুষ, ও সারা মানুষ বারইরা, আপনারা দেখতা পাররা। সকল মানুষ বারইরা, আপনারা দেখতা পাররা। আর আমি যাইরাম গিয়া বাসাত, আপনারা বেশ বেশ করি লাইক দেউক্কা, শেয়ার করউক্কা। আমি আপনারারে আরো দেখাইমু ইনশাআল্লাহ। ওকে, সকল লগে থাকউক্কা আমরার সিলেট টু লন্ডনও ইনশাআল্লাহ আপনারা অনেক কিছু দেখতা পারবা। ওকে, আল্লাহ হাফিজ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনারারে আরোকটা জিনিস দেখাই আপনারারে। ওই দেখউক্কা একটা ঝর্ণা পড়ের পানির, দেখরা আপনারা। আর ও যেন কোরআন তেলাওয়াত চলের, ওগু 24 ঘন্টা 24 আওয়ার কোরআন তেলাওয়াত চলে ওখানোর মাঝে। আপনারা দেখতা পাররা যে ছোট দুম্বাআলা একটা, ওখানো 24 আওয়ার কোরআন শরীফ তেলাওয়াত চলে ওইখানো, বুঝছইন নি? তারা এখানো 24 আওয়ার কোরআন তেলাওয়াতর ব্যবস্থা করি থইছইন, বুঝছইন নি? দেখউক্কা কত সুন্দর। দেখউক্কা এরিয়া, কত সুন্দর এরিয়া। তো আপনারা বেশ বেশ করি শেয়ার করউক্কা, আর সকলরে দেখবার সুযোগ করি দেউক্কা, বুঝছইন নি? আমি ওলা আবার আরো দেখাইমু আপনারারে, অনেক কিছু দেখাইমু আপনারারে, অনেক কিছু দেখাইমু ইনশাআল্লাহ। আপনারা বেশ বেশ করি শেয়ার করউক্কা, আর আমরার লগে থাকউক্কা। ওকে।